Ồ, bà còn chặt chồ món lần theo món. Ồ, bà làm sân. Ini chia pipi ya. Terus chia lebih nya bang. Oh, yang celuk mau. Keluar. Oh, Nyum. Oh, sama ki. Sama ki. Rùm cái này nè. Chừng ai nhá nè. Oh, pu chân mình thua nhầm. Tao má. Wow. Nhum. Nhưng bạn dạy há xong dùng rệp xuống đào bầy mật và ngày ní cực nhầm bàn một chỗ rúm cam vị thí bón krong dùng và bón krong dùng ní chia bón của bầy nấy rồi bỏ chôn triệt đàm phiệt tịch hai cam thi ní cực kê bàn và rụp thớ nơi nông xà là khống tà vẹn trám sọc tà vẹn hai trọt tà nạ kỳ rì hai nhầm một tí ní cứ đàm bầy đất dọc tất tập hiệp rồi bỏ chôn triệt phiệt tích để quát bàn riệp trong cam vị thí ní miền đôi chia hồ bà há hai nâng tầm niệm tầm lót của bầy nấy rồi bỏ còn nó chạm này bà chú vuốt rồi nhập chú vuốt hắn nó trong có đau mến trong có đau rồi bây giờ trai ăn mến cả ba đó đây ăn phải được kerchal là nhà bro chịu kerchal là dân nàng đó là mình chịu dân nàng mình chịu kerchal chú riêng ai nói nhất đặc chọn là hay tại mai còn bỏ trong đời nắng đầm bầy ở slo một hộp mà dáng việt riêng nâng chân nàng này đào cường xong vía dương miên ở trong đời nắng dương vô tuổi vía cái hạt đồ vía dương slo cho kia chỉ muốn trai ấy các bạn này ở trai dương ai vô sạch sang ngõ slo mùi nâng các bạn này không ok tại bạn đã trai về ru chết ngành chiềng trai rương về chiềng à bà chỉ ấy đấy phụ nữ anh nó bắt đầu bắt đầu chân chết pro cái tha hà bắc vô một cron thưa gặp hà tại môn đường cron dương trai chỉ địa vi sân nó và chỉ địa sân rồi thấy dương thường che ở bên đó dương thường gặp hà bà ní đã slow rồi anh ấy slug cái gì nó slug chân nàng trôi chân nàng à trôi chân nàng nó dương nhưng bài hạt trôi vì hết slug việc chạy nó vô tục từ áp bay dục thấy dương vô ta hào vì bạn tục bạn dù hay vô hào thấy bạn dương vô mà ngò mà slò về mà slò bàn bạn bắt đầu vì dương ngào vì này dương bong trai bàn anh ấy slow tới đấy nè anh ấy bắt đào nè lọc về đấy vinh
តែឆ្ងាញ់តបជូរស្វាយមកអេមកអានោះក៏ត្រូវរឿងវាដែរ យើងមើលពណ៌វាខ្មៅណាដូចពណ៌ដូចនេះដូចលឹកជាកដោដោយសារគាត់ផ្អាប់ហាលវាក្រៀមវាដូរពណ៌ទៅខ្មៅចឹង Về tạ ta nhân tăng thằng này cái đây là anh ấy tôm ông nhịp cần nó lại ngô lại cái này con lệch này đúng ấy hal lek tu je mel ha yo buat betul អង្គខ្សាយធម្មតាមិនមែនអង្គដំណើបទេគាត់ដាំចំហុយដូចអង្គដំណើបដែរប៉ុន្តែយើងត្រាំទឹកណាបង ចាត្រាំទឹក ត្រាំដូចអង្គដំណើបដែរ ចា ត្រាំយូរហ៎ យូ យូរជាងអង្គដំណើបហ៎ ចាតែដល់ក៏មកតាំងអត់តាំងត្រេះទេ នៅខាងក្រោយខ្ញុំនេះគឺជាសកម្មភាពដែលពួកគាត់ធ្វើគោបាទគឺគាត់មានគ្នា3នាក់គាត់ចាប់ដើមធ្វើគោនេះបាទមានអ្នកខ្លះរោលស្បែកអ្នកខ្លះកោសបាទ ហើយនៅទីនេះគឺជាកន្លែងចុងភៅដែលគាត់ធ្វើម្ហូបសម្រាប់ល្ងាចនេះបាទចុងភៅនៅកន្លែងពួកគាត់នេះមិនមានចុងភៅប្រុសទេបាទកម្មវិធីធំមែនប៉ុន្តែចុងភៅខ្ញុំឃើញសុទ្ធតែស្រីប៉ុន្តែនៅថ្ងៃស្អែកខ្ញុំអត់ដឹងថាមានប្រុសអត់ទេណាព្រោះអត់ទាន់បានសួរលម្អិតប៉ុន្តែសម្រាប់ល្ងាចនេះគឺស្រីសក់ឃើញស្រីមែនប៉ុន្តែគាត់លើកឆ្នាំងផ្ទះហ្នឹងផ្ទះធំណាគាត់លើករួចឆ្នាំងទី1ខ្ញុំឃើញគាត់លើកតែម្នាក់ឯងទេឆ្នាំងទី2នេះគាត់លើកគ្នា2នាក់ពួកគាត់ស្រីមែនប៉ុន្តែគាត់ពូកែធ្វើការបាទហើយសម្រាប់ម្ហូបថ្ងៃនេះខ្ញុំឃើញគាត់ចំអិនមានខ្ទះ2បាទខ្ទះទី1នោះឃើញគាត់ឆាស្ពៃក្តោបជាមួយនឹងសាច់ជ្រូកខ្ទះនេះគាត់ឆាអីដែរបងឆាស្ពៃចកអូឆាស្ពៃចកបាទតាមពិតខ្ញុំឃើញបន្លែរបស់គាត់មាន2មុខគឺស្ពៃចកនិងស្ពៃក្តោបនឹងឯង បានលើចាក់អូឈ្ងុយដល់ហើយគាត់ណាបងបន្លែចូលក៏ឈ្ងុយដែរតាមពិតឈ្ងុយដោយសារសាច់នៅក្រោមនោះវាឡើងកឡាតចុងភៅស្រីមែនប៉ុន្តែកម្លាំងមិនចាញ់ដូចប្រុសទេបាទលេខ1ឲ្យចុងភៅលេខ1ចុងភៅលេខ1មេចុងភៅលេខ1គាត់ជួយគ្នានេះបាទសិតតែនារីទាំងអស់ណាបាទចុងភៅនៅនេះស្រីទាំងអស់អត់មានចុងភៅប្រុសទេហើយឆ្នាំងធំឆ្នាំងផ្ទះនេះផ្ទះថ្នោត anh ơi mới đi hành chút tập này bị chỗ rồi nặng tay quẩy ra quay chứ cơ quay chứ cơ quay cắt cơ
កាត់កើ គេដាក់បាច់ច្រឡាត់ជុរគេដាក់ច្រឡាត់ជុរប្រាប់ បាទ ដាក់គ្រឹបទូនេះខ្ញុំវិតិចណា យើងយកកនឹងយើងត្រាំឲ្យរយៈពេលថា3ទៅ4ម៉ោងរួចហើយបានយើងទុកចោលទឹកឲ្យបានយើងសា ឆា បាទសួរឲ្យបងប្អូនជនជាតិពួកខ្ញុំខាងថាលុនក្រឹងច្រាយហ្នឹងធ្វើតែបបរធម្មតាទេព្រោះពីមុនហ្នឹងយើងធ្វើតែបបរអញ្ចឹងដែរបាទប៉ុន្តែសាច់ហ្នឹងយើងសាសិនសាឲ្យបានយើងដាក់បញ្ចូលគ្នាគ្រឿងក៏យ៉ាបើ ដាក់ភើណែក៏យូរញ៉ាំពូញ៉ាំប្រមាកាយហើយញ៉ាំផ្សេងណែបើហើយ សាច់គោហ្នឹងធ្វើម្ហូបអីបង គឺម្ហូបខីភី ភីភៀ បាទ ភីភ្លា លៀ អូភី អត់ ភៀ ទេអានេះតែមុខទេ តែមកមុខឯណោះ បាទតែមុខខាងក្មួយនោះគឺធ្វើភ្លា ភ្លាខាងយុវជននារីគាត់ធ្វើភ្លា បាទហើយគេធ្វើទាំងម្ហូបសាអានេះផ្លែ ឡាយភ្លាហ្នឹងយើងប្រើសាច់គោដែរ បាទ ចំពោះមុខម្ហូបពីភៀហ្នឹង បាទ យើងអាចដាក់ឆ្អឹងឆ្អឹងជនីហើយនឹងឆ្អឹងទូខ្លួនហើយនឹងឆ្អឹងដៃជើងចឹងទាំងស្បែក ស្បែកដែរ ហ្នឹងហើយមានពោះវៀនល្វីង ពោះវៀនល្វីង បាទ មានអាចខ្ចីតិចៗហ៎ ហ្នឹងមានអាចខ្ចីតិច អូ ហើយនឹងអាចយើងដាក់ប្រមាត់ ហើយយើងប្រើទឹកប្រមាត់ដែរ បាទ ដាក់ឲ្យល្វីងហ្មង ដាក់ឲ្យល្វីង ហ្នឹងសឡជនជាតិដើមភីភៀហ្នឹង បាទ អូបាទប្លែក អូមុខលូនលូនជាអត់ទេលូនជាអត់ ចូលរួមបុណ្យទីចុកទៅlại ចុកបើលេបតែវា ដេមាត់ក្រហមហ៎លាបអីគេ គេក្រេមវាបានអត់លិតថត ក្រហមនេះមិនមែនពីកណ្ណើទេណា mua mà được sửa sửa chị mua tại đúng đọc miệng luôn nó tương tương bề là chưa liệt ngay rồi Jangan hati, pirai. Apa pun tu loh, tak semangat. Lokom, mesti gerak. Tempat yang dah. Jika ada pun, kita telepon itu. Tak benar.ពេលទៅហ៊ាន Tí mày đâu? Dạ. Tí mày. Ô bè. អានេះយើងចលក់នេះ Bà. អូ Phải ភូមិឡាត្រី nó to hẹp. អូអានេះស្រស់ហើយមិនមែនដុតទេចុះអត់ដុតហ៎អត់ដុត tuần chèn អត់ដុតតន់ចានណាខ្ញុំឃើញដុតមកដុំអូមកទេសដល់ហើយនេះអានេះមានគល់ត្រីមកទេសដី ញ៉ាំមកបង Đó bà. ញ៉ាំបង Ôi chèn mà người. ស្រួយហើយច្រប់ចប់ប៉ុន្តែឆ្ងាញ់បាទហើយហឹរទឹកជ្រលក់មានក្លិនលក្ខត្រី
ឆ្ងាញ់ណាស់បាទនេះកន្លែងចុងភៅបាទផ្នែកធ្វើគោបាទហើយនឹងធ្វើសម្លភីភាបាទនេះសាច់គោម្ដុំទៀតដែលគាត់យកមកដុតល្មមញ៉ាំហើយនឹងឆ្អិនហើយ ប៉ុណ្ណឹងឆ្អិនណាបងបាទឆ្អិនហើយប៉ុណ្ណឹង អូនេះយើងបបោសផេះបបោសខ្ជូងដែលវាជាប់សាច់ចេញប្រឡាក់ខ្ជូងប្រឡាក់ផេះប៉ុន្តែរសជាតិក៏ពិតដែរបាទរសជាតិពេលដែលហាន់វាជាចំណិតមកយើងឃើញសាច់វានឹងអត់ឆ្អិន 100% ឲ្យមានឈាមលាយតិចជំលក់ទឹកម្ទេសបាទនេះរសជាតិពិតហាន់បដាភ្លក់បដាឆ្ងាញ់សំខាន់មានសេវាកម្មនេះបញ្ចប់ មានសេវាកម្មនេះបញ្ចប់សាច់អត់ឆ្អិនទេបាទដូចស្តេកសាច់គោដុតនៅក្នុងល្ងើកភ្លើងណាបាទគឺបាទបែបធម្មជាតិពិតហ្មងបាទមានខ្ជូងមានផេះប្រឡាក់លាយឡំគ្នាបាទខុសពីរសជាតិស្តេកដែលមានក្លិនប៊ឺបាទរីករាយមែនតើជាមួយពួកគាត់បាទ Nè, hay đừng đúng ngày đó. Đúng ngày nào cũng chụp. Có con nào? Làm để chu hay mấy cái loại để chu? Trời ơi, này cũng này. Không ai tu. អានេះអីគេអត់ដឹងហ៎ Nó lông tròn nôm, lông nôm, thuộc អូប្លោកនោមហ៎មិនលឹមគោទេអូក្តៅហុយហ្មងនេះខាងចុងភៅធ្វើស្រីគាត់ក៏មានរបស់ពិសេសញ៉ាំឡើង Chết ôm. Nó đang phải chịu buồn tàn thiệt. Nè. Nó làm đấy nha. Ui ya từng nào là từng chẳng ạ. Cái khổm làm lịch hả? Thôi nạ thế. ហ្នឹងទឹកស្រូបយើងយកទៅស្រូបលើសាច់គោមកទេសដល់ហើយបាទតោះហើយមិនឆ្ងាញ់ម្ហូបហ្នឹង Cái này nét là ngàn chả. Cái này nó là ngàn chả. Nhưng mà vẫn phải con là một. Tính nào đi qua là Chram sen. អូក៏ច្រាំសិន Chram. យើងប្រើទឹកត្រីឲ្យថែមប្រហុកទៀតឲ្យក្លិនឈ្ងុយ Tôi chăm bằng của bữa nào mà trong mình con ai dạo đó là bằng bằng bơ để hai cái gì អូក៏ច្រាំហើយយើងយកមកដាក់ trong đây không rồi non đây là hụt cái bệnh nó bắt nó lâu thằng nó ngàn lục kẹt đây là thằng mới ta lạp à tạm mì là chữ này bữa này thật kinh hẹp cả đó không mới chiên ធម្មជាតិ đây sọt đây sọt អាហ្នឹងបានធម្មជាតិឆ្ងាញ់ពិសេសណា នេះហើយ បាទរសជាតិដើម អូទៅត្រឹមពីឯបលែងទៅទៅណាចេះឡាឡាឡាnó nhím cái này nhím bỏ nó họ chú cái ra cái đèn nào Rồi
mà hôm nắng hai mua ở đây Lia sạch cổ. lia sạch cổ cho phía xa chân chiết coi à coi cô ồ coi mục mà hôm mình mục này cứ chỉ lia sạch cổ hay sầm rạp phía xa chân chiết đam việt tịch prứ cứ mua thả coi mục mà hôm mục nằng bà mà hôm bịa thả coiនេះខ្ញុំធ្លាប់លឺយូរហើយភីភាកយបាទប៉ុន្តែខ្ញុំអត់ដឹងថាកយហ្នឹងជាប្រភេទភ្លាហ្នឹងទេខ្ញុំស្មានតែជាប្រភេទមុខម្ហូបផ្សេងគ្នាតាមពិតគឺមុខម្ហូបតែមួយគ្រាន់តែពាក្យកយជាភាសាជនជាតិដើមភាគតិចព្រៅ Batang luk kiet nanti ya kiet. Elah. Batang luk lebih kiet. Dan untuk mutih lah tak. Pak hem tak. Jeruk tak ben. Tak em chuột tiệt. Đó vẽ tham sầm đại đầy quạt rôi đã pin lơ về bà nếu bây giờ có chụp bao sạch hay nâng bẩn lai hay nâng tật chữ lụa tật tray để sôm nắng trâu này hết bàn tham của đại đầy là sơm bắp dương lạm bơm thế à? Bà lạm bơm thế ăn. Ồ, tụi nó nè. Tụi nó. Đôi tụi say. Tụi say chụp khăn đây, chụp sạch đây, sạch đây này. Sạch suối. Mà. Mẹ cái gì vậy mẹ? Là ní dương từ lọp mà mờ cái lại sầm lò phi phi và lò phi phi ní việc của phong tại phong lò men pen mà quạt chập đá ba cầm rò với cái chợ bò phi cào lang mà lơ rồi hợp này khang cào vì ai ăn một ao vì ăn sập nè và mưa tôi tầm nông men pen dương khơi miên sạch miên ăn miên bay cô hai miên phổ viên chơi ấy được nông năng lì lòm cái nè và phổ viên chơi ní hết để lì ai chơi cô vừa ở miên khăn bị sạch bàสำหรับพีพีนั่นไอ้สำหรับรสชาติละวิ่งคือตัดประมาทวิ่งไอ้ตัดมาน้ำใบรมัววิ่งโอ้เลยเลยจะหมดแล้วหรอโอ้โหbà còn chặt trộn màu lăng theo màu bà hay một nhân xe nó còn miền tâm đồng phong lăng qua cả lạt lọ vậy đó anh ấy sạch lia cho mỗi kêu nông là bỏ một hôm ấy là ní quạt lụa và quạt năm
nhâm nhâm អាហ្នឹងត្រូវមានស្រាថ្នាំអញ្ចឹងដាក់ជាមួយឆ្ងាញ់ចឹងមិញ Thế anh lưng mất đây á វារសជាតិភាសានេះថាម៉េចឆ្ងាញ់ភាសាអូញឹមខ្ញុំស្មានតែនិយាយខ្មែរញញឹមមិញញឹមអូឆ្ងាញ់ញឹម Ôi đang khăn lăn đoạn mọc tấm mực ញឹម na chắc là e ឆ្ងាញ់ញឹមឆ្ងាញ់បាទ khăn cô đây làm Kiểu tích bảo phụ bằng bê lịch thê từng thả Cái này ông một đọc Mới chá Còn ai là thọចេះនិយាយខ្មែរដែរនិយាយ Anh ấy nè អត់ចេះទេ នៅទីនេះការដាំបាយកម្មវិធីធំក៏ដោយគឺអត់ប្រើឆ្នាំងដាំបាយក្នុងទឹកទេបាទគឺពួកគាត់ចំហុយបាទដូចខាងក្រៅខ្ញុំនេះគាត់មានឆ្នាំងពីរចំហុយបន្តគ្នារហូតបាទឆ្អិនមួយឆ្នាំងយកទៅចាក់ឆ្អិនមួយឆ្នាំងយកទៅចាក់បាយចំហុយនេះមិនមែនអង្ករដំណើបទេគឺអង្ករធម្មតារបស់ជនជាតិដើមភាគតិចរបស់ពួកគាត់បាទខ្ញុំអត់ដឹងឈ្មោះអង្ករអីទេប៉ុន្តែគាត់ចំហុយដូចបាយដំណើបអញ្ចឹងបាទដោយសារនៅខាងគាត់ហ្នឹងគឺនិយមចំហុយបាយអញ្ចឹងដើម្បីញ៉ាំបាយដែលចំហុយហ្នឹងគឺអាចទុកបានយូរជាងបាយដាំបាទអត់ងាយផ្អូមទេហើយពេលខ្លះពួកគាត់ទៅចំការអញ្ចឹងគាត់ចំហុយបាយហើយគាត់ដាក់ស្បោងបាទស្បោងឬក៏ប្រអប់ឫស្សីរបស់គាត់ហ្នឹងខ្ញុំអត់ដឹងថាហៅអីបាទគាត់ដាក់យកទៅចំការអញ្ចឹងគឺគាត់ទុកបានយូរគាត់អាចញ៉ាំរហូតដល់ល្ងាចក៏បាយហ្នឹងអត់ផ្អូមអត់អីដែរបាទចាប់ដើមចេញសម្រស់រូបរាងឆ្កាមកណា បាទរងាស់ឡើងពណ៌កឡាតបាទឆ្នាំងឡើងក្រៀមតិចឈ្ងុយហ៎បងឈ្ងុយហ៎បាទមួយពោះបដា ក្រៀមមើលទៅទំនងដល់ហើយសម្លាក់គ្រឿងហើយស្រែកយើងឃើញមានគ្រាប់ម្ទេសនៅជាប់មួយបាទមើលទៅទំនងមែនតើជាមួយនឹងចង្អើអាំងគៀបពីម៉ែឈើកាន់នេះស្រីបងប្អូនអរនេះគឺជា steak គឺជាដើមបេតិចញឹមហើយ steak នេះគឺគេធម្មតាពីដើមមកមានកម្មវិធីគឺគេដុតទាំងមូលចឹងមកគេដុតទាំងមូលបាទដុតទាំងមូលតែមកអញ្ចឹងខ្ញុំថាជនជាតិប្រៅក្រឹងអីទេភ្នងទេគឺដុតដូចគ្នាអូបាទហើយគឺពីដើមអញ្ចឹងគឺឆ្ងាញ់ដូច steak យើងហូបនេះដែរបាទឆ្ងាញ់គេថាមិនគូឆ្ងាញ់ញឹមខាងខ្ញុំបើញឹមហ្នឹងអាហ្នឹងយំបណ្ដោយញឹមហ្នឹងយំវិញបាទអូញឹមញាតទៅច្រៅទៅច្រៅញាតទៅច្រៅញាតទៅតាមលោកក្លែមបាទនេះស្រាប់ពីងងឹមទឹកnhiệt tơ vẹt tơm rồi nhiệt tơ vẹt tơm nhum ngam lăng ngam tăng và mười quạt bớt có đang ở xung anh đây mà ồ và ô nhum làm mấy tàu dao họ thích tí nào trong tăng này là em bọc cặp hè bên trên vậy buông nè
ពេលដែលឆ្អិនហើយគឺពួកគាត់ដួសដាក់ឆ្នាំងភ្លើងបាទមើលទៅទំនងដល់ហើយញឹមហ្មងបងញឹមតាមមកញឹមអូពូតចឹងមិនស្រួលញ៉ាំដល់មកវ៉ាវញឹមនេះជាភីភារសជាតិល្វីងហ៎បងអូយើងជ្រលក់ហ្មងបាទជ្រលក់អូញឹមអូបាទដល់ជ្រលក់ចឹងមិនញឹមចង់អកញឹមចង់អកបាទរីករាយមែនតើបាទអូនេះมันមានញឹមអូនេះឆាបន្លែនេះកយបាទកាលនេះឆាបន្លែទឹកជ្រលក់បាទទឹកជ្រលក់យើងជ្រលក់ជាមួយភីភាបានសាច់គោអូទៅនោះសាមគ្គីបាទសាមគ្គីរួមគ្នាអាហ្នឹងណាបាទឆ្ងាញ់ណាស់នេះអាហ្នឹងទៅចិត្តអាហ្នឹងយើងពូតដៃទៀតมันឆ្ងាញ់បាទពូតអញ្ចឹងបានស្នេហ៍បាទពួកគាត់អង្គុយមកវងនៅខាងនេះអាហ្នឹងបុរាណចំអត់ហ្នឹងប្រើលព្រាអីអត់ប្រើលព្រាយើងញ៉ាំរបៀបបុរាណចានបាទគឺគាត់មានចង្អេរមួយដាក់ម្ហូបនៅកណ្ដាលបាទហើយបាយជុំវិញមើលទៅទំនងមែនតើបាទលើកទី1ដែលខ្ញុំបានជួបបាទមើលទៅរីករាយហើយសប្បាយបាទឥឡូវនៅមានចានប៉ុណ្ណេះបាទមុនបងដាក់លឹកចេកចាលឹកចេកអីហ្នឹងគឺធ្វើឲ្យកំពង់ឆ្អីអូប្រើកំពង់អាស័យបាទបាទហូបជុំគ្នាបងប្អូនកុំខំអៀនបាទប្រើដៃទេអត់ប្រើស្លាបព្រាទេបើប្រើដៃស្បែកជាតិបាយចំហុយពូតអត់ជាប់ដៃទេអត់ដូចបាយដាំទេបាទបើយើងដាំជាមួយស្នាំងនៅវាជាប់ដៃបាទអេឡាញ៉ាំមកខ្លាយ